దళిత బహుజన శ్రామిక యూనియన్ దళిత ఆర్థిక అధికార ఆందోళన సంయుక్త ఆధ్వర్యంలో ఆంధ్రప్రదేశ్ ప్రభుత్వం ప్రవేశపెట్టిన వార్షిక బడ్జెట్ 2024-25లో 2,94,427 కోట్ల వార్షిక బడ్జెట్ను ప్రవేశపెట్టడం జరిగింది. ఇక దీనిని దళిత బహుజన శ్రామిక యూనియన్ రాష్ట్ర ప్రధాన కార్యదర్శి చిట్టిబాబు మాట్లాడారు. ఎస్సీ ఎస్టీ సబ్ ప్లాన్ చట్ట ప్రకారం కూడా జనాభా నిష్పత్తి ప్రకారం ఈ బడ్జెట్లో నిధులు కేటాయింపులు లేవని తెలియజేశారు. ఎస్సీ ఎస్టీలు కూడా 9,203 కోట్ల రూపాయలు నష్టపోయారని, ఎస్సీ ఎస్టీ సబ్ ప్లాన్ల చట్టం స్ఫూర్తి కనిపించట్లేదని ఆవేదన వ్యక్తం చేశారు. గత ప్రభుత్వం 5 సంవత్సరాలు కూడా నష్టపోయామని తెలిపారు. ఆంధ్రప్రదేశ్ ప్రభుత్వం ఇటీవల ప్రవేశపెట్టిన వార్షిక బడ్జెట్ ను మనం గమనించినట్లయితే ఈ బడ్జెట్ లో 2,94,427 కోట్లతో రాష్ట్రం మొత్తం యొక్క వార్షిక అంచనా బడ్జెట్ ను ప్రవేశపెట్టడం జరిగింది. మరి ఈ యొక్క బడ్జెట్ లో ఎస్సీ ఎస్టీ బీసీ మైనారిటీ వర్గాలు ఎవరైతే ఉన్నారో వాళ్ళ అభివృద్ధికి సంబంధించినటువంటి డెవలప్మెంట్ ఎక్స్పెన్సెస్ ను కూడా ఈ ప్రభుత్వం అనౌన్స్ చేయడం జరిగింది. మరి టోటల్ బడ్జెట్ లో అభివృద్ధి కోసం ఇచ్చినటువంటి బడ్జెట్ 1,62,476 కోట్లు. ఈ 1,62,476 కోట్లలోనే అభివృద్ధికి సంబంధించి ఎస్సీలకు సంబంధించి జనాభా నిష్పత్తి ప్రకారం నిధులు కేటాయించాలి అని ఎస్సీ ఎస్టీ సప్లాన్ చట్టం మనకి చెప్తూ ఉంది. మరి ఇక్కడ మనం గమనించినట్లయితే ఎస్సీ ఎస్టీ సప్లాన్ చట్ట ప్రకారం ఆంధ్రప్రదేశ్ లో దళితులు అనేవాళ్ళు ఎస్సీస్ అనేవాళ్ళు 16.4% ఉన్నారు. మరి 16.4% ప్రకారము ఈ డెవలప్మెంట్ బడ్జెట్ లో 26,646 కోట్లు ఇవ్వాలి. కానీ ప్రభుత్వము 18,497 కోట్లు మాత్రమే ఇచ్చి చేతులు దులుపుకోయింది. ఎస్టీలకు సంబంధించి 5.3% జనాభా నిష్పత్తి ప్రకారం నిధులు కేటాయించాల్సి ఉండగా అందుకోసం 8,611 కోట్లు ఇవ్వాలి. కానీ 7,517 కోట్లు మాత్రమే ఇవ్వడం జరిగింది. అనగా జనాభా నిష్పత్తి ప్రకారం నిధులు అనేవి కేటాయింపులు జరగలేదు. ఈ జరగకపోవడం వలన ఈ ఒక్క సంవత్సరంలోనే ఎస్సీ ఎస్టీలు సుమారు 9,203 కోట్లు లాస్ అయ్యారు. ఒక్క సంవత్సరానికి 9,203 కోట్లు లాస్ అయ్యారంటే గత 5 సంవత్సరాలకు కూడా ఇదే పరిస్థితి కొనసాగుతూ ఉంది. కాబట్టి మరి ఎంత ఎస్సీ ఎస్టీలు లాస్ అవుతున్నారు, వారి ఆర్థిక అభివృద్ధి, సమగ్రమైన అభివృద్ధి, సత్వర అభివృద్ధి ఎలా సాధ్యమో ఈరోజు ప్రభుత్వాలు చెప్పాల్సినటువంటి బాధ్యత వారికి ఉంది. ఆంధ్రప్రదేశ్ ప్రభుత్వం ఇటీవల ప్రవేశపెట్టిన వార్షిక బడ్జెట్